야, 인도에서 비행기 사고 난 거 봤어? 6월 10일 에어인디아 여객기가 추락해서 무려 274명이 숨졌는데 그 와중에 한 명만 살아남았대. 그 사람이 앉아있던 자리가 바로 11A. 38살 남자인데 다리를 절뚝이면서 비행기 잔해 속에서 혼자 걸어 나왔대. 진짜 영화 아니냐? 11A 좌석이 비상구 근처이긴 했대. 근데 이게 또 웃긴 게 같은 비행기 탄 형은 다른 자리에 앉았다가 결국 숨졌대. 그래서 지금 사람들 사이에서 11호가 기적의 자리라고 불리는데 전문가들은 꼭 그렇진 않대. 비상구 근처라 살아남은 거일 수도 있지만 오히려 추락할 땐 날개 옆이라 더 위험한 자리일 수도 있대. 결국 좌석보다는 운과 상황이 만든 기적일지도 모르지. 너는 어떻게 생각해?